นี่คือเป็นคลองน้ำ อ่างเก็บน้ำบ้านนาตาล ตำบลนาตาลเด้ คลองไปบริเวณไปเซมานาตาลในคลอง เลี้ยวขวาเข้าไปก็สิเป็นคลองไปเซมานาตาล อันนี้คือสิไปอ่างเก็บน้ำบ้านนาตาลไป วันนี้สิไปบริเวณอ่างเก็บน้ำบ้านนาตาล ตอนนี้กำลังขับรถเลาะคลองไป เขาเจ้าเปิดน้ำได้ เขาเจ้ามาเปิดน้ำ เขาเจ้าเปิดน้ำมาเฮ็ดไร่เฮ็ดนา นี่ก็คือคลองของชาวบ้านนาตาลแหละ คลองน้ำ คลองน้ำ เขาเจ้าเปิดน้ำมาได้ ได้ข่าวว่าน้ำมันแห้งได้ เขาเจ้าเปิดน้ำ มันจะอะไร ไปเบิ่ง ไปเบิ่งมื้อนี้ ไปเบิ่งอ่างเก็บน้ำบ้านนาตาลแห้งหรือบ่แห้งพี่น้อง นี่ ได้ข่าวได้ มื้อนี้ก็เลยขี่รถตามคลองเด้ เลาะคลองนี่แหละ สิไปโผล่อยู่อ่างเก็บน้ำบ้านนาตาล ตำบลนาตาล อำเภอตะมวล วันนี้บ้านคำผสมมาบริเวณ มาแต่ไปเซมานาตาลได้ สิไปอ่างเก็บน้ำบ้านนาตาลได้ นี่ก็จักเป็นนาไผก็บ่จักไอ้ แต่ว่าจักว่าเป็นคลอง คลองน้ำบ้านนาตาลนี่แหละ สิไปอ่างเก็บน้ำบ้านนาตาล เส้นทางมา จุดออกมา สตาร์ทออกมาคือทางเข้าไปวัดเซมานาตาลไป มาแต่พุ้นละ นี่เป็นคลองหนึ่งหรือคลองสองตัวนี้ สงสัยเป็นคลองสองบ้านนาตาล พามาชมวันนี้ พามาชมคลองน้ำให้บ้านนาตาลพี่น้อง ฝนบ่ตกได้อันบ้านนาตาลหรือว่าอำเภอเต่างอยนี่ เขาเจ้าก็อาศัยนี่นะ น้ำคลองนี่เป็นไร่เฮ็ดนา ฝนบ่ตกเพิ่นก็ได้ นานแล้วฝนบ่ตก มื้อนี้พาปานคำมาชม เอาภาพคลองน้ำที่บ้านนาตาลมาให้เบิ่งมาชมได้ ขี่รถเลาะคลองน้ำพี่น้อง เลาะไปเรื่อย สิไปอันพุ้นละ ไปอ่างเก็บน้ำบ้านนาตาล ตำบลนาตาล สวัสดีครับ ครับ เจอพี่น้องบ้านนาตาลเมื่อกี้นี่ พี่อ้วน พี่อ้วนเนี่ยเพิ่น บ้านนี้พี่น้องนาตาลเอิ้นใส่ได้ เพิ่นเอิ้นใส่ จักเพิ่นเอิ้นเป็นหยังได้ เดี๋ยวสิเข้าไปหาเพิ่นก่อน